海鼻新娘，龍白海鼻。為著欲參加龍白海鼻一个朋友𪜶小妹的婚禮，前一暗我佇龍白海鼻對面的小店歇睏。這款景致，我從來毋捌看過。透早，臭臭的海風吹對檳榔林，日頭拄爬起來，四界攏是啾啾啾的鳥仔聲。醒來了後，我將草帽仔掛佇壁頂，行李輕輕咧，坐佇小店的榻榻米頂懸，看窗外的光景，看起起落落的海湧。因為等待朋友，心塞心塞，輕輕仔來點一支涼涼的金蕉薰。遮的海岸是恆春附近熱帶的一種景致。講起來，這是漩渦石造成的一種景致。連續幾落百公尺的海坪，攏是這款形貌突出的石頭，有的淌出來若香菇，有的落落去像畫雲，有的一巡一巡像樓梯。海湧對外海拍過來，拍到海岸倒散做幼幼的銀色水泡，輕輕仔佇漩渦石中佇振動。淺海的所在攏是苔類佮紫菜，予日頭一劃曝，較淺的海水變做碧綠色。雖然3月天猶閣小可會寒，毋過已經有人派魚銃佇藏水尾，佇礁石中走揣石芳的鮑魚。龍白海鼻就是這寡海石內底上大的一个，伊一爿接陸地，一爿通對大海，敢若一隻停潮的漁船，牢佇遐袂振袂動。彼時陣波平浪靜，海面攏是光爍爍的水雲。海鼻的跤有一个港口，停誠濟漁船，無仝的設置，予人看起來感覺港口鬧熱彩彩。海鼻的天頂誠清爽，親像一面藍色的鏡，幾片白雲佇其中。這片藍天連對頭前的大海，佇足遠的所在佮大海接做伙，接做一條圓圓的線，敢若看著伊佇遐小可佇振動，分袂出是天是海。海鼻拄拄是海天之間一个獨立的景致。這个透早，伊恬恬仔佇遐佇歇睏，三四百間厝街看得真分明，幾間廟廟頂的飛錢跳入空中，看起來金閃閃。椰子樹交織佇頂頭，將村莊搭牢。我因為看著遮爾秀麗的山川，連帶來想起多冷暖的世事，無張持煞將粉雪甲被爆響。